ให้ท่องอันคาถาเห็นผีเด้ซะ เทวดาตกลงจากฟ้า เทิงผู้หญิงเทิงผู้ชาย เขาขอร้องว่า อย่าว่าอันนี้ได้บ่ เขานั่นเจ็บปวด เขาว่า ตั๋วซื่อๆ ดอกนะ อีใดมันตกสวรรค์มางามๆ มา กูสิเอา มันก็จรก็เว้านั่นล่ะเว้ย เห็นอยู่บ่ เทวดางามๆ เห็นอยู่บ่ ถ้ามันอันตกมาจากฟ้า เอามา หลวงพ่อสิเอาเป็นเมีย มันก็เห็นอีหลีเด้ล่ะ ของเล่นซื่อๆ ดอกเนาะ เห็นแล้วก็ สิ่งทั้งหลายที่เฮาเห็นแนวนั้น เฮาก็อย่าไปตัดสิน ต้องบ่มีความคิดเห็นหยังเด้ มันสิตก มันสิร่วงลงมาแบบใดก็ช่าง ต้องบ่มีความคิดเห็น เข้าใจบ่ บ่ต้องมีคำตัดสินว่าเป็นเทวดา บ่ต้องมี คือหยุดคิดเลยนะ ฮู้ซื่อๆ เห็นซื่อๆ นี่นะ แม้กระทั่งเสียงที่เขาเว้า แม้กระทั่งภาพ รูปร่างลักษณะท่าทางของเขามานี่ ก็เห็นอยู่ซื่อๆ ก็ได้เด้อล่ะ โดยบ่ต้องเอาความคิดเข้าไปพากับมัน อย่าไปแทรกซ้อนว่าคือเทวดา คือเฮาเห็นคนนี่ ถ้าเฮาเห็นอันความคิดที่มันแล่นไป เรียกว่าสิ่งทั้งหลายที่มันเกิดขึ้น คือเรียกสังขารที่มันเกิดขึ้น มันปรุงมันแต่ง เรียกว่ารูปธรรม สังขารอันเป็นรูปธรรม คือร่างกาย เอิ้นว่ากายสังขารจั่งซี้แหม ถ้าเฮาบ่ไปตัดสินว่าผี ว่าคน ว่าเทวดาหยังแน่ เฮาก็สิเข้าใจเองดอกนะ คำว่าสังขารุเปกขาญาณนะ ผู้ใดเข้าถึงจุดนี้แล้ว สิบ่มีปัญหา แยกแยะได้ทั้งเบิดนั่นแหละ แยกแยะก็ได้ แม่นอยากไปนิพพานไปได้ แม่นไม่อยากไปก็ไม่ต้องไป พุ้นน่ะ นั่นแหละ คือเฮาเห็นคนเนี่ย นี่คนอยู่นี่ ถ้าเฮาบ่ไปแยกแยะว่าเป็นผู้หญิง ว่าเป็นผู้ชาย ว่าเป็นผู้เฒ่า เป็นหนุ่ม เป็นเด็กน้อย มันก็บ่มีคนนี่ล่ะ ไม่ใช่สัตว์ ไม่ใช่บุคคล เราเขาเกิดขึ้นไม่ได้ เพราะเฮาบ่ลงความคิดเห็นหยัง มันก็เลยเป็นเพียงแค่เห็น เพียงแค่ได้ยิน เพียงแค่ได้กลิ่นซื่อๆ เด้ สัญชาตญาณ สัญญาเก่าๆ มันก็รู้ของมัน เพียงแต่ว่าเฮาจะเอาความคิดเข้าไปปรุงแต่งต่อกับมันซื่อๆ ก็ได้เด้ล่ะ มันก็เป็นหญิงเป็นชายก็เป็นของมันอยู่ในหั่น เป็นโดยสมมุติเด้บัดนี้ มันก็เป็นไปหั่นน่ะ จำไว้โลด นักภาวนาทั้งหลาย อย่าสรุปความเห็น สิ่งทั้งปวงที่มันเกิดขึ้นเรียกว่าสังขารทั้งเบิด บ่ว่าสิเป็นรูปธรรม นี่ ถ้ากายก็เอิ้นว่ากายสังขาร เนี่ย แต่จิตหมายถึงความคิดปรุงแต่งเอิ้นว่าสังขารเลย ความคิดเลย อันนี้ เพียงแต่ว่าเฮานั่นเห็นซื่อๆ แต่ว่าเฮาบ่คิดเข้าไป บ่ว่าสิเห็นหยังก็ตาม แต่บ่มีความคิดแล่นเข้าไปในหั่นแล้ว ไม่มีสัตว์ ไม่มีคน ไม่มีเรา ไม่มีเขา ไม่มีความเกิด ไม่มีความแก่ ไม่มีความเจ็บ ไม่มีความตาย บ่เกิด บ่แก่ บ่เจ็บ บ่ตาย บ่ไป บ่มา ไม่มีที่ไป ไม่มีที่มา ไม่มีที่ตั้งอยู่ มันก็ว่างหั่นตั๊ว มันก็ว่างปราศจากความคิดนึกนั่นแหละ นี่เว้ายอดให้มันฟังซะก่อน แล่นเข้าไปเห็นตรงนั้นได้แล้ว นั่นน่ะ แต่สิเว้าเรื่องพระโพธิสัตว์ ผู้เพิ่นได้รับรัตถพยากรแล้วจึงเห็นได้นะ ก็เห็นได้คือกันนั่นแหละ ไผก็ดี พวกนี้ แต่ถ้าเขาเจ้ารู้ว่าเขาเจ้าได้รับเป็นรัตถพยากร เป็นนิยตโพธิสัตว์แล้ว เขาเจ้าบ่อยากเป็นเด้บัดนี้ มันเป็นจั่งซั้น แต่พวกบำเพ็ญถึงตรงนี้ได้แล้ว ต้องเป็น บ่เป็นก็บ่ได้ เพราะว่าได้รับแล้ว นั่นแหละ ส่วนผู้อันหนึ่งสองมาเห็นได้คือกัน บางคนก็ว่าไกลเกินไป ถอนตัวเองก็ได้ ถอนตัวเด้ พวกนี้สามารถถอนได้ แต่ว่าถ้าเป็นอันได้รับพุทธพยากรแล้ว โอ้ เต็มศัพท์มันเรียกว่ารัตถพยากร เต็มศัพท์มัน อันนี้ หรือนิยตโพธิสัตว์รัตถพยากรณ์ นี่ต้องล้านเปอร์เซ็นต์ ถอยก็บ่ได้ ถอนก็บ่ได้ เฮ็ดจั่งใดก็ซ่างเป็นคือเก่า สิทำตัวเลวก็ได้ไปเป็นคือเก่า จั่งซั้นแหละ ส่วนผู้บ่ทันได้พุทธพยากรณ์ถอนได้ ถอนได้ แต่ที่คือเพิ่นมาถามว่า ผมบำเพ็ญบารมีโพธิสัตว์เด้ ผมอยากเป็นโพธิสัตว์ ผมอยากเป็นพุทธเจ้า ผมเลยบ่ปฏิบัติ ผมย้านผมนิพพาน ซั่น โอ้ย หั่นตั๋ว มันยังเร่งกว่าหมู่อีก เฮ็ดเหมือนสิบรรลุอรหันต์ในชาตินี้ชาตินี้ซ้ำตั๋ว เฮ็ดเพื่อนิพพาน นิพพานอย่างเดียวซ้ำตั๋ว นั้นจั่งใดจั่งไปมีความคิดว่าแนวนั้น ผมย้านผมบรรลุ ผมเลยบ่บวชมั่ง ผมย้านผมบรรลุ ผมเลยบ่บำเพ็ญอิหยังมากมั่ง ผมก็เฮ็ดไป พอซ่อยเหลือคนได้ก็ซ่อยไป หรือหยังก็ว่าไป มันบ่ถืกอันนั้นนะ ยิ่งยวดกว่าหมู่อีก แม้ชีวิตตัวเองก็เอาให้ผู้อื่นได้พุ้นเด้ คิดผิดเด้อ เอาคือสิบรรลุอรหันต์ชาตินี้ ที่จะไม่ปรารถนาพระนิพพานเลย ไม่มี เข้าใจบ่ล่ะ มันมีอยู่ในลึกนั่นแหละ เอาใหม่เด้อ ผู้เข้าใจว่าจั่งซั้น บ่ต้องมาบอกดอก เป็นหยังก็เลย เร่งคือเอาให้มันพ้นชาตินี้ชาตินี้ไปโลด ไปถึงจุดนั้นแล้วมันสิฮู้จักเอาเองดอก ไปถึงจุดสังขารุเปกขาญาณแล้วมันสิฮู้จักเอาเองดอก มันบ่ทันได้วางฮอดหั่นอยู่ เอาใหม่เด้อ ผู้ถามว่าจั่งซั้น เจ้าอยากเร่งรัดบารมีเจ้าหั่งบวชตั๋ว บ่แม่นอยู่จั่งซั้น เป็นคนครึ่งหนึ่งบวชครึ่งหนึ่งก็ได้ตั๋ว จั่งซั้นแล้ว เป็นคนครึ่งหนึ่ง แล้วก็บวชครึ่งหนึ่งก็ได้ ส่วนมาก ถ้าแม่นนั่น สมัยพระพุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์นะ เป็นกษัตริย์จั่งซี้ ถ้าบอกนายช่างการบก เพราะถ้าเห็นแล้วว่า ถ้าผมหงอกเฮาแม้เพียงเส้นเดียว ให้ถอนออกมาให้เราดู พอถ้าถอนหงอกออกมาปุ๊บเนี่ย นั่นแหละ ออกบวชโลดเด้ สละราชบัลลังก์ออกบวชโลด เป็นจั่งซั้น แม่นบวชเป็นฤๅษีก็ซ่าง เรียกว่าบวชทั้งเบิดนั่นแหละ เนกขัมมะต้องได้ แต่ว่าการบำเพ็ญทั้งเบิดเนี่ย บ่แม่นทำอย่างใดอย่างหนึ่งเด้อ รวบทั้งหมด 10 อย่าง รวบทั้งเบิด 10 อย่าง แม่นเจ้าสิอยู่ขั้นใดก็ช่าง อย่าไปหาถามหามัน ทำให้เต็มที่ ทำปัจจุบัน ณ ขณะนี้ให้เต็มที่ รวบ 10 อย่าง บ่ว่าทาน บ่ว่าศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน และเมตตา จนถึงสังขารุเปกขาญาณพุ้นล่ะ รวบ 10 อย่างเด้ เสมอกันทุกอย่างเด้ ไม่ใช่อย่างใดอย่างหนึ่งเด้ อันนั้นเขาเจ้ายิ่ง ที่เฮาเห็นว่า ชาติที่ยิ่งด้วยปัญญา เป็นพระมโหสถนั่นนะ เขาเจ้ายกตัวอย่างว่าเด่นขึ้นมาซื่อๆ ด้วยศีลบารมี คือภูริทัต ก็ยกตัวอย่างว่าเด่น ว่าแม้ชีวิตนี่ก็ให้ได้ ทานอย่างอื่นเพิ่นก็เฮ็ดมาคือกัน เนกขัมมะก็บวชนั่นเด้ บำเพ็ญอยู่เด้ซั่น นั่นแล้ว บ่ว่าแต่ศีลที่ว่า เขาเจ้ายกอย่างไอ้มหาชนกตกน้ำ วิริยะบารมีจั่งซี้ คือเด่นตรงนั้นซื่อๆ เอายกตัวอย่างขึ้นมาเพื่อให้เป็นคติว่าเด่นถึงขั้นนั้น หรือขันติวาทีดาบสหมู่นี้ก็ขันติบารมี ที่เขาตัดแข้งตัดขาจนตัดคอ ก็ยังบ่โกรธ หากข้าพเจ้าโกรธแม้เพียงชั่ววาระจิตใดวาระจิตหนึ่ง ขอให้ข้าพเจ้านี่ตกลงสู่นรกเถิด มันธรรมดาบ่ นั่นแหละ เฮ็ดพร้อมกัน 10 อย่าง ในความหมายนี่หมายถึงว่าเฮ็ดไปนำกัน 10 อย่างนั่นแหละ บารมี 10 นั่นเด้อ บ่แม่นสิเด่นอย่างใดอย่างหนึ่งอันใดอันหนึ่งดอก บ่แม่นว่าสิเน้นเอาแต่อันเดียว ชาตินี้กูเฮ็ดแต่ทานบ่ ชาตินี้กูเฮ็ดแต่ศีลบ่ ชาตินี้กูสิแต่เนกขัมมะบ่ ชาตินี้กูสิแต่ปัญญาบ่ มันก็บ่แม่นแบบนั้น นั่นแหละ จั่งซั้น เอาใหม่ ถ้าเจ้าอยากเร่งรัดบารมี เจ้าต้องบวช โอกาสนี้เป็นโอกาสดีที่มีอยู่ในศาสนาของพระศาสดาเกิดขึ้นแล้วนี่นะ จักว่าล่ะ พระพุทธเจ้าเฮาได้เกิดขึ้นแล้ว พวกเจ้าอยากเร็ว พวกเจ้าบวชเลย ท านเจ้าก็มีในหั่น ทานการฆ่าสัตว์ลักทรัพย์ ทานการทำร้ายเบียดเบียนข่มเหงให้ทั้งมนุษย์และอมนุษย์ให้เสียชีวิตและทรัพย์สิน นี่เป็นทานใหญ่เลย มหาทาน นั่นศีลมันก็อยู่ในตัวเองอยู่แล้วบัดนี้ เนกขัมมะก็ข่มทั้งนอก ข่มทั้งใน ปัญญาก็เพราะว่ารู้แจ้ง เห็นจริงตามความเป็นจริง วิริยะก็เกิดความเพียรขึ้น ขันติก็มีในการกระทบกระทั่ง ความเพียรพยายามที่จะทำสิ่งใดสิ่งหนึ่ง ก็อยู่ในเมื่อเจ้าปฏิบัตินั่นแหละ ความอดทนก็ต้องมี สัจจะก็ยิ่งยวดนะ เต็มไปนำกันเด้ คำว่าเว้าเล่นบ่มีเด้ มีแต่จริง คำว่าโกหกก็บ่มีอีก มีแต่สัจจะ คำว่าอธิษฐานบารมี อันนี้ตั้งใจมุ่งมั่นสู่จุดหมาย นั่นแหละ ตั้งใจมุ่งมั่นสู่จุดหมาย เดินไปด้วยเมตตา นั่น เมตตาเข้าไปละ รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น ต้องเข้าถึงจิตวิญญาณแห่งความรักให้ได้ มันจั่งสิบ่กล้าทำลายผู้อื่นเลย เห็นคนอื่นเป็นดุจดั่งแขนขาอวัยวะของตน เหลือตั้งแต่ว่าคำว่าอุเบกขานี่คือว่าควรหรือไม่ควรเท่านั้น ที่ทุ่มเทกับสิ่งใดสิ่งหนึ่งกับควรหรือไม่ควรเท่านั้นเด้ เนี่ย เห็นบ่นี่ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา อุเบกขา ถ้าผู้เพิ่นนั่นแล้ว เขาเอิ้นเป็นสังขารุเปกขา แต่ว่าเขาเจ้าตัดคำว่าสังขารุซื่อๆ ออกซื่อๆ เลยเอิ้นอุเบกขาซื่อๆ แต่ผู้บ่ทันได้ลัตถพยากรณ์นะ ยังเป็นอนิยตะอยู่นั่นนะ แปลว่าผู้ยังไม่ได้รับพุทธธรรมนาย อยากเลิกก็เลิกได้ แต่ว่าถ้าเข้าถึงตรงนั้นแล้ว มันรู้เอาเองดอก เข้าสู่คำว่าสังขารุเปกขาญาณ รู้แจ้งชัดขึ้นมาเองแล้ว ถอนโตบ่ได้ เฮ็ดหยังก็บ่ได้ นั่นแหละ จั่งว่าให้คิดผิดเด้อ ผู้ใดว่า ถ้าบวชผมไปปฏิบัตินี่ เพราะว่าผมปรารถนาพุทธภูมิ เพิ่นว่า ผมสิบรรลุ เพิ่นนะ กูอยากหัวแล้ว อยากหัวแล้ว คิดผิดเด้อ คำว่าเมตตานี่นำหน้า นำหน้าเด้อ เมตตานี่ต้องนำหน้า รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น เห็นผู้อื่นเป็นดุจดั่งแขนขาอวัยวะกันเดียวกัน เข้าถึงจิตวิญญาณแห่งความรักลึกซึ้งคือหยังเด้ แนวใดก็ซ่าง ชีวิตตัวเองเอาให้กับบุคคลที่รักได้เลย มันธรรมดาเด้ บุคคลที่รักน่ะเป็นบุคคลที่มีประโยชน์ต่อบุคคลผู้อื่นสืบต่อไปด้วย พุ้นดี มันบ่ธรรมดาเด้ บ่แม่นรักโดยราคะเด้ ราคะก็มีเหมือนเดิมนั่นแหละ มีคือเก่า มันก็ได้ใช้ตัวนี้แหละ มันก็ได้ใช้กามราคะน่ะ แต่ว่าเปลี่ยนจากกามราคะ เป็นความยินดีพอใจเฉพาะตน เลยเอิ้นว่าเป็นกามคุณ ใช้กามนี่เป็นให้ประโยชน์ เลยเอิ้นกามคุณ ก็มีคือเก่านั่นแหละ แต่ว่าหากบ่ได้ไปหลงในแบบนั้น ถ้าไม่มีประโยชน์กับบุคคลที่รัก ถ้าไม่มีประโยชน์กับ ถิ่มเด้ เป็นซั่นเด้ ว่าเขาหวังประโยชน์ผู้อื่น บ่ได้หวังประโยชน์ตน หวังประโยชน์ผู้อื่น นะ ก็มีเมียมีหยังคือกันนั่นแหละ มีบักหลายส่ำแหม มีเพื่อว่าสิประคองกันเข้าไป เพื่อให้มันถึงจุด ดึงคนที่รักนั่นแหละ ให้พากันประคองกันไปจนสามารถก้าวขึ้นสู่เรือแห่งธรรมนาวา แล้วข้ามพ้นแห่งโอฆะสงสารไปพร้อมกันด้วยกันนั่นแหละ แต่ว่าถ้าขวางทางแล้วคือถิ่ม จิตใจเขาเจ้าแบบนี้ ถิ่มก็ถิ่มไปเลย คิดบ่ออก นั่นแหละ คิดใหม่เด้อ สำหรับผู้อันเข้าใจว่านั่น บ่อยากนั่งสมาธิย้านบรรลุมั่ง บ่อยากบวชย้านบรรลุมั่ง โอ้โห พุทธเจ้าเฮาบวชนับประมาณบ่ได้เด้ เสวยชาติเป็นโพธิสัตว์นั่นน่ะ เข้าใจบ่ล่ะ นั่นแหละ เป็นของละเอียด เป็นของลึกซึ้ง บ่แม่นของสิเว้านิดๆหน่อยๆ สิเข้าใจเด้ ของคนพวกนี้ต้องบำเพ็ญมานาน บำเพ็ญมาอย่างขนาดหนัก เกิดผ่านพ้อพุทธเจ้านับประมาณบ่ได้เด้ 3,800,000 โกฏิ บวก 750,000 โกฏิ บวก ว้าย จักสิเอิ้นว่าจั่งใดแล้ว ส่วนสิได้รับพุทธพยากร จั่งมาว่าแปดอสงไขยมั่ง แสนกัปมั่ง คนไหนธรรมดาบ่ บำเพ็ญมาเรื่อย นึกปรารถนาลึกๆ อยู่ในใจ แล้วก็ปฏิบัติตนปานว่าสิเป็นอรหันต์หมดเลย ธรรมดาบ่ เริ่มเอ่ยปาก เริ่มกล่าวคำวาจา ขอผลทานนี้ข้าพเจ้าจงสำเร็จพระโพธิญาณ นี่เป็นอุปปารมี สำหรับพุทธพยากรเราบ่ว่าหยังก็ได้ มันนั่งเป็นของมันไปในหั่นแหละ ได้รับพุทธพยากรแล้ว เอ่ยบ่เอ่ยก็ซ่าง หลายๆ คนที่ตกชาติใหม่แล้ว หลายๆ องค์ที่ตกชาติใหม่มาแล้ว อยากลาอยากขอ มีหลายองค์อยู่เด้ที่รู้จักเขาเจ้า ลาสามเทื่อ ไห้สามเทื่อ มึงอยากเป็นแต่ยามใด ด่าเจ้าของ จั่งซี้ก็มี บางองค์เพิ่นลาแบบขี้โกงก็ยังมีตั๊ว หากข้าพเจ้าจักลาจากพุทธภูมิที่ได้เคยตั้งปณิธานปรารถนาเอาไว้กับพระพุทธเจ้าองค์ใดองค์หนึ่ง แม้นมีมาในอดีต ขอให้ธงนี้ กระทงนี้ หรือพานพุ่มแห่งดอกไม้นี้ อันเป็นพานพุ่ม อันขอขมานี้ จงลอยทวนน้ำขึ้นไปด้วยเถิด ขนาดน้ำไหลแห้งๆ เด้นี่ จงลอยตามน้ำ เรียกว่าลาขี้โกง เข้าใจบ่ น้ำธรรมดามันก็ไหลลงทางต่ำอยู่แล้วเนาะ ขอให้ถาดพานพุ่มอันนี้ จงลอยตามน้ำด้วยเถิด พุ้นนะ พอแต่วางลงพุ้น ฟงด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 งไปทวนน้ำเฉย บ่หัวซา เข้าใจบ่ล่ะ นั่นแหละ ผู้เขาเจ้า มึงอยากเป็นแต่ยามใด เห็นตั๊วบาดนี้ ของมันไปเห็นจุดนั้นแล้ว มันอยากออกเด้ เข้าสู่สังขารุเปกขาญาณแล้ว มันบ่เอาเด้บาดนี้ จักว่าล่ะ ผู้เป็นอันสัทธาธิกะจั่งซี้ก็ 8 อสงไขยแสนกัป โอ้ย ธรรมดาบ่ ผู้เป็นปัญญา 4 อสงไขย ผู้เป็นวิริยะ 16 อสงไขย บาดนี้ อสงไขยแปลว่านับบ่ได้ แต่กัปนี่ก็อุปมาอุปไมยซื่อๆ เด้ ผู้เขาสูง 500 โยชน์ 100 ปีนางฟ้าเอาผ้าสไบมาเช็ดเทื่อหนึ่ง บาดนี้แหม โอ้ย จักยังได้หีแม่มึงสิไปเรียบเสมอกัน ดุจดังหน้ากองพะนะ กูให้มึงเอาลูกหมู เอาอันหินเกลี่ยว่าไง มันปาดอยู่ว่าซั่น มันสิปาดเข้าบ่ สิธรรมดาบ่ เฮ้ย เหลือใจ นั่นแหละ สำหรับผู้นั้นคิดใหม่เด้อ ยิ่งยวด ถ้าเจ้าอยากเร่งรัดเพิ่มขึ้นมา เจ้าต้องบวชนะ บวชนี่ก็เรียนจดจำในพุทธวจนะ เรียนจดจำเอาคำสอนพุทธเจ้า ศึกษาพระไตรปิฎกให้แตกฉาน แตกฉานทุกสิ่งทุกอย่าง แล้วก็เผยแผ่ธรรม นำธรรมคำสอนของพระศาสดาออกเผยแผ่ให้เกิดประโยชน์แก่บุคคลตั๊ว คนก็เอา สัตว์ก็เอา นั่นแหละ จึงจะถูกต้องเด้อ บ่แม่นว่าผมย้านผมบรรลุ โอ้ย กูอยากหัว นั่นแหละ บ่อยากหางเด้ อยากหัว นั่นจั่งว่า เขาเจ้าถามก็เลยต้องตอบให้ในจักหน่อยนั่นแหละ ของพวกนี้มันเป็นอจินไตยอยู่ดอก โพธิวิสัยเป็นสิ่งที่เข้าใจได้ยาก คนพวกนี้สิมีฌานมาตลอดทุกภพทุกชาตินั่นแหละ ฝึกอีหยังเข้านี่ บ่เกิน 7 มื้อ เป็นโลด มันมีของเก่ามานานแล้ว แม่นบ่ฝึก ถ้ามันเข้าไปจุดนั้นของมัน มันก็เป็นเองของมันโดยธรรม จั่งซี้นา นั่นแหละ พวกนี้ เป็นผู้มีบุญญาฤทธิ์ เป็นผู้มีบุญญาฤทธิ์สิทธิฌาน ฌานเพื่อป้องกันรักษา ตกมา ณ สถานที่ใดก็ซ่าง ถ้าบ่สละชีวิตก็บ่ตาย ผู้ใดฆ่าก็บ่ตาย ถ้าบ่สละชีวิตให้เป็นทาน หรือถ้าบ่สละชีวิตเพื่อทดสอบบารมีตนอย่างใดอย่างหนึ่ง อย่างเช่นขันติวาทีดาบส ถ้าบ่ให้เขาเอาไอ้ดาบฟันขาเข้าก็บ่ให้เข้าเด้ล่ะ คนที่มีกำลังจิตสูงอยู่แล้ว มันสามารถทำได้เบิดแล้ว พลังจิตตานุภาพ มันมีกำลังมหาศาลเด้ นั่นแหละ เรื่องขันติวาทีดาบสจั่งซี้ เพิ่นก็ไปบำเพ็ญเพียรอยู่ภูเขาคันธมงธมาศอิหยังเพิ่นว่า ป่าหิมพานต์เพิ่นนั่นแหละ หลังจากออกพรรษามาแล้วจั่งซี้ เพิ่นก็ต้องการแค่ว่าเอาเกลือ เพื่อสิไปดองหมากไม้ซื่อๆ นี่เนาะ ลงมาพอดีพระราชามันเมาเหล้า พวกนางสนมนมเนยของพระราชาเห็นพระฤาษีนี่มา ก็เลยไปกราบไปไหว้ มันเลยสูน นะ อีห่านั่นน่ะมันปลุก พระราชานั่น มันเมาเหล้า นางสนมพวกนั้น แม่นหุ้มอยู่ตั้ง 10 กว่าคนแหละ แต่ว่าเพิ่นนี่มันนอนหลับหนุนตักนางอันนี้ไว้ หนุนตักนางสนมอีกผู้หนึ่งไว้ เพิ่นก็อิจฉาหมู่ติ อีกอย่างหนึ่งก็นอนทับขา กูก็เมื่อย กูก็เจ็บเนาะสู ว่ามันคิดในใจ แต่สรุปแล้วว่าก็อีห่ากินจะมาลวิกานี่แหละ ก็เลยสะกิดให้พระราชากษัตริย์ตื่นตัว ตื่นแล้วก็โมโหที่เห็นเขาแล่นหุ้มไปใส่พระฤาษี ก็ไปถามฤาษีว่าเจ้าบำเพ็ญอีหยังนี่ บอกว่าบำเพ็ญขันติบารมี ขันติบารมีดีแนวใด เพิ่นก็ขันติปรมังตะโป ติติกขานิพพานัง เพิ่นก็ไล่ไปของเพิ่นนั่นแหละ เว้าบ่บาลี ขันติเป็นตบะอย่างยิ่งของผู้บำเพ็ญธรรม ของผู้บำเพ็ญฌาน ขันติมีประโยชน์อย่างยิ่ง อดทนอดกลั้นต่อการถูกประณาม เพื่อทดสอบใจตัวเองว่าจักหวั่นไหวหรือไม่ จะเกิดความโกรธหรือไม่ ขันติมีระดับสูง แม้กระทั่งปรารถนาซึ่งสวรรค์ตลอดทั้งพรหมโลกก็ทำได้ นั่นแหละ มีความเป็นเครื่องข่มกิเลส เป็นเครื่องทำให้จิตใจนั้นเข้มแข็ง เด็ดเดี่ยวเด็ดขาด และแข็งแกร่ง ถ้างั้นเราจะทดลองดู บอกเขาตี 100 เทื่อพุ้น เทวทัตนั่นแหละ พระราชานั่นก็เลยตี 100 เทื่อ โกรธหรือไม่ก็บ่โกรธ ผู้ตีที่มันสูนขึ้นบาดนี้ เฮ็ดจั่งใดก็บ่สูน เว้าจั่งใดก็บ่สูน ยังยิ้มแย้มแจ่มใสอยู่ แถมซ้ำมันอวยพรเขาพร้อมเด้ ขอท่านจงมีความสุขเถิด พุ้นน่ะ โมโหขึ้นกว่าเก่าบาดนี้ ไปเอาดาบมา ก็ดาบมาติ ถ้างั้นจะทดลองดู ก็เริ่มตัดจากข้อเท้า ข้อเท้า ตัด โกรธไหม ก็ไม่โกรธ ขอเธอจงมีความสุขเถิด ตัดหัวเข่า ขอท่านจงมีความสุขเถิด ตัดแอว ขอท่านจงมีความสุขเถิด ตัดคอ บัดใจขาดสุดท้าย กรรมใดๆ ข้าพเจ้าก็อโหสิกรรมให้ท่าน ขอท่านจงมีความสุขเถิด ก็ตายไปเกิดพรหมโลก จั่งซั้นแล้ว นี่เอิ้นว่ายิ่งยวดด้วยขันติบารมีซื่อๆ แต่ว่าที่จริงเพิ่นเฮ็ดมาเบิดนั่นแหละ ก่อนเพิ่นสิออกบวชนั่นนะ เพิ่นเลี้ยงแม่ของเพิ่น พ่อตายแล้ว แม่ตายแล้ว ทรัพย์สมบัติทั้งเบิดน่ะมีอยู่ 80 โกฏิ เฮ็ดเป็นทาน นั่นเห็นบ่ล่ะ เพิ่นเฮ็ดเป็นทานให้แก่ข้าทาสบริวาร ปลดปล่อยทาสทั้งหมด ที่เป็นคนใช้ทั้งเบิด ปลดปล่อยทาสทั้งเบิดเป็นอิสระ แบ่งไฮ่แบ่งนา ช้างม้าวัวควาย และทรัพย์สินแบ่งให้เบิด นั่นแหละทานแล้ว บัดนี้ก็ไปตั้งใจขอบวชในตนเอง ตั้งอธิษฐานขึ้นมาบวช ข้าพเจ้านะ จักถือศีลแปดจั่งซี้นะ กล่าวคำโดยตนเอง ก็เป็นการบวชแล้ว ก็หาผ้าละลายลีๆ ผ้าหยังก็ซ่างแล้วมาห่ม ก็บำเพ็ญ 7 มื้อก็สำเร็จสมาบัติ 8 อภิญญา 5 เหาะเหินเดินอากาศ ดำดินบินบนได้เบิด จั่งซั้นแหละ นี่ บ่แม่นว่าย้านบรรลุ อย่าไปย้าน เฮาคืออยากบรรลุแท้ กูอยากหนีคือหยังนี่ จักแนวใดมันสิบรรลุ ห่ามึงนี่ สักดวงตาจรวะ นั่นแหล้ว คิดผิดเด้อ เฮ็ดให้เต็มที่นะ ได้บวชเข้ามาแล้วนะ ศึกษาพระไตรปิฎกแตกฉาน และอันใดก็ตามที่มันเกี่ยวข้องกับธรรม ศึกษาแตกฉานและเผยแผ่ธรรมะ ให้คำสอนของพระศาสดานั้นๆ องค์นั้นๆ ได้แพร่กระจายออกไป ตัวเองก็ได้บริวารไปนำตั๊ว จั่งซั้นแหล้ว ไปลี้อยู่เฮือนอยู่หั่น ย้านบรรลุ มันจะไปได้บริวารทางใด ได้แต่กับแก้หั่นแหล้ว นี่แนะนำให้ บอกให้เด้อ นั่นครับ ชาตินั้นเป็นหยังเขาคือฆ่าได้ ก็เพราะว่าเพิ่นสละชีวิตเพื่อสิทดสอบว่าแม้ร่างกายนี่ ตายนี่ย้านบ่ สิย้านบ่ แล้วก็ทดสอบตนเองว่าสิสละได้เพื่อสำเร็จสัพพัญญูตญาณบ่ นั่นหั่นแหละ เพิ่นก็เลยทดสอบตัวเองจั่งซั้นเด้ บางชาติเห็นบ่ เสือแม่ลูกอ่อน ตอนแรกมันบ่ทันได้แม่นแม่ลูกอ่อนดอก เสือนี่ มันก็ออกหากิน มันก็ไปตกหลุมกับดักของนายพราน ตกลงไปมื้อสองมื้อออกลูก เบิดกำลังที่สิกระโดดขึ้นติ นั่น ชาตินั้นก็บ่แม่นคนทุกข์คนยากเด้นั่นน่ะ บักรวยๆ พุ้นเด้นั่นก็ดี เป็นฤาษีคือเก่านั่นแหละ หลังจากพ่อแม่ตายแล้ว เลี้ยงพ่อเลี้ยงแม่จบแล้ว ฟังดีๆ เลี้ยงพ่อเลี้ยงแม่เก็บมรดกจบแล้ว พ่อแม่ตายแล้วก็ออกบวช ปล่อยพุทธาสพอดี บำเพ็ญบารมีแห่งตนมาเรื่อยแล้ว บัดนี้ก็สละชีวิตตนเองให้เป็นทานนี่ นี่เป็นปรมัตถะเลยล่ะนี่ ไปเห็นเสืออยู่ในหั่น โอ้ย ออกลูกตั้งห้าตัว มันก็จ่อย มันก็หิว มันบ่มีฮอดแฮงสิคำรามใส่อยู่ล่ะ มันก็ห่วงลูกมันนั่นนี่อยู่ ทีแรกก็เลยไปหาอันไม้เป็นบันได เป็นไม้เป็นบันได ซัดลงไปปุ๊บ ก็ว่าสิมันขึ้นมา แต่ว่ามันบ่มีกำลังสิคาบลูกมันขึ้นมาได้ เพิ่นก็เข้าใจในความรู้สึกนั่นคือความรักแหละ เห็นมัน เข้าใจในความรักว่า ถ้ามันกินลูกของมันเอง จิตใจเสือตัวนั้นสิเศร้าหมอง แล้วเสือตัวนั้น แม้นสิมีกำลังข้ามมาได้ แต่ว่าบาปที่ติดอยู่ในใจแห่งเสือแม่ลูกอ่อนนั้นสิเศร้าหมอง แม้นตายไปก็สิตกนรก จำเราต้องสละตนเองดีกว่านะ ขนาดนั้นเด้อ ซัดบันไดลงไปแล้ว จะอธิษฐาน เลือดและเนื้อกายอันนี้จะ ถ้าจะมีประโยชน์ เนี่ย ข้าพเจ้าขอแลกชีวิตนี้เปลี่ยน ขอให้สำเร็จสัมมาสัมโพธิญาณเถิด จะกระโดดลงไปให้เสือกินตั๊ว เสือมันกิน มันมีกำลังดีแล้ว คาบลูกมันขึ้นมาทีละโต ทีละโต มันบ่คิดพ้อดอกว่ามันกินไผ แต่ว่าเพิ่นก็เต็มใจ เสือบ่บาป เข้าใจบ่ล่ะ เพิ่นเต็มใจเฮ็ดเด้ นั่นละเอิ้นว่าเต็มใจเฮ็ด แบบนั้น เสือนางนั่นก็เกิดมาเป็นนางอุบลวรรณาหั่นแหละ ถ้าสิสรุปธรรมบทให้ฟังแล้วก็ดี ก็เกิดเป็นลูกเพิ่น เป็นนางอุบลวรรณา ตอนเป็นพระเวสสันดรกัณหา นางกัณหา นะ นั่นแล้ว จั่งซั้นแล้ว จั่งใดจั่งว่าสิย้านบรรลุเดี๋ยวนี้ กูคืออยากบรรลุแท้ มันเป็นจั่งใด เฮ็ดเอาตั๊ว นั่นแหละ เผยแผ่กระจายธรรมของพระศาสดานั้นๆ ออกไปตั๊ว ตามธรรมดาแล้วนี่ ถ้าเป็น พูดถึงตอนพุทธเจ้าเฮาตรัสรู้ใหม่ๆ โดยความเคยชิน คนที่มีความเคารพศรัทธา มอบกายถวายชีวิตให้ อันนั้นนี่ คือการกล่าวชื่อโดยโคตรโดยนามของพุทธเจ้านี่บ่ถูกต้อง คือเฮาเว้าเรื่องพระโคดม พระโคดมบ่ได้ให้เอิ้นบางสัตว์เด้ ต้องเป็นพวกที่เป็น บ่ได้นับถือพระพุทธเจ้า จึงเรียกว่าพระโคดมมั่ง สมณะโคดมมั่ง หรือเจ้าชายสิทธัตถะมั่ง นี่ ตามธรรมดาแล้ว ถ้าสิเว้าอีกอย่างหนึ่ง พระอานนท์นี่ บ่กล้าเอิ้นพระโมคคัลลา พระสารีบุตร บ่กล้าออกชื่อเด้ บ่ธรรมดาเด้ แต่ว่าพวกเฮามันปีนเกลียวซื่อๆ แต่ว่าเฮาบ่รู้ ก็บ่ผิดหยังดอก แต่ว่าสิเว้าที่มาให้ฟังว่าเป็นหยัง อย่ากล่าวโดยพระนาม อย่ากล่าวโดยพระโคตรของพระศาสดา ถ้าแล้วกล่าวเป็นอย่างอื่น พระพุทธเจ้าเฮาสิแทนคำของเพิ่นเองว่าตถาคต แม่นบ่ล่ะ ส่วนพวกเฮาสิเอิ้นว่าพระศาสดามั่ง พระตถาคตมั่ง พระพุทธเจ้ามั่ง อันนี้เป็นการเคารพอย่างแฮง เป็นคนที่เข้าถึงพุทธะ เป็นอย่างที่เขาลึกซึ้ง เข้าถึงจิตวิญญาณตัวนี้ได้เลย ความเคารพนั่นแหละ ยินดีกระทำตามด้วยความเคารพนอบน้อม แม้แต่ชื่อเพิ่นนั่น สมณะโคดมจั่งซี้ เฮาก็บ่กล้าเว้า อันนี้เว้าให้ฟังซื่อเด้ นี่นะ พุทธเจ้าองค์นั้นมั่ง พระศาสดามั่ง พระตถาคตเจ้ามั่ง แต่คำว่าสมณะโคดมนี่ เป็นพวกลัทธิเดียรถีย์นอกศาสนาเว้า หรือคนที่บ่ได้เคารพนับถือเพิ่นเว้า เริ่มต้นแรกคือเพิ่นเข้าไปหาหมู่พระอัญญาโกณฑัญญะนั่น พระอัญญาโกณฑัญญะ เพิ่นเซาเคารพนับถือ เพราะว่าหยัง เลิกทำความเพียร เลิกทำทุกขกิริยา บ่มั่นใจ เลยหนีไป หลังจากเพิ่นบำรุงร่างกายดีแล้ว ตรัสรู้แล้ว เพิ่นจั่งมาหา สิทธัตถะ เจ้ามาทำไม เนี่ย จั่งซั้นแหละ ทีแรก เพิ่นก็ว่าอย่ากล่าวโดยชื่อโดยโคตรโดยนามแห่งเราตถาคต เพิ่นก็บอกอยู่เด้ อย่ากล่าวว่าจังซี่ เพิ่นก็บอก แต่ตอนนี้เราตถาคตได้ตรัสรู้แล้ว สัมมาสัมโพธิญาณเราตถาคตได้สำเร็จแล้ว ได้ทำการอภิเษกสัมมาสัมโพธิญาณจบสิ้นแล้ว ชาตินี้จักเป็นชาติสุดท้ายแห่งเราแล้วนะ อายามันติมาชาติ นาติทานิ ปุณพโวติ บัดนี้ไม่มีพบอีก ขอท่านจงเงี่ยโสตสดับรับฟังเถิด เนี่ย นั่นแหละ หลังจากนั้นมาก็เลยบ่กล้าเอิ้นอีกเด้ มีแต่ว่าพระศาสดามั่ง พระตถาคตเจ้ามั่ง พระพุทธเจ้า พวกเขาเอิ้นว่าพระพุทธเจ้ามั่ง หรือพุทธะมั่งก็ว่าไป นั่นแหละ พระอานนท์นี่ขออนุญาต บ่กล้าเอิ้นพระโมคคัลลา พระสารีบุตรนี่เอิ้นว่าจังใด เขาเจ้าเลยมีคำเอิ้นว่าอาวุโสมั่งอะนะ นั่นแหละ มันเลยมีมาจังซั่น บ่กล้าเอิ้นชื่อเด้ เขาเจ้าเคารพนับถือกัน แต่สิว่าเอิ้นพระผู้เฒ่า ก็สิว่าไปแล้วพวกเฮาก็เลย นั่นแหละ อันนี้ก็อย่างหนึ่งที่พวกเฮาบ่รู้นะ แม่นแล้ว พระพุทธเจ้าองค์อื่นเวลาทำนายให้ ก็ต้องทำนายเป็นชื่อ โดยนาม โดยโคตร โดยนามว่า ชื่อว่าพระพุทธเจ้าทีปังกร เพิ่นพุทธพยากรณ์ให้สุเมธาดาบสสมัยนั้น จากนี้ไป 4 อสงไขยแสนกัปจังซี่ ท่านจะได้เกิดในตระกูลโอกากราช พุทธมารดาชื่อนี่ สุทโธทนะ มารดาชื่อสิริมหามายามั่ง มีพุทธอุปัฏฐากชื่ออานนท์มั่งเนี่ย ท่านจะได้มีนามว่าพุทธโคดม สมณะโคดม พระพุทธเจ้าองค์นั้นเว้าได้อยู่ดอก แต่โดยพวกเฮาเองจริงๆ แล้วก็เอิ้นพระพุทธเจ้า พระพุทธเจ้า หรือพระศาสดามันถูกต้องแล้ว ขนาดพระอานนท์นี่บ่กล้าเอิ้นพระโมคคัลลา พระสารีบุตรว่าท่านโมคคัลลา หรือท่านสารีบุตร บ่เอิ้นเด้ หรือท่านอุปาติสสะหมู่นี่ก็บ่กล้าเอิ้นเด้ ก็เลยขอนามใหม่เอิ้นได้บ่ เขาเจ้าเลยเอิ้นอาวุโสมั่ง ภันเตกันมั่งนั่นแหละ และอันนี้เว้าเรื่องหลักการซื่อดอก แม้พระมหากัสสปะจังซี่ มันก็บ่เอิ้นว่าท่านมหากัสสปะเด้ มีแต่เอิ้นกันอาวุโสมั่ง ภันเตมั่งนะ นั่นแหละ แต่พวกเฮาเอิ้นหลวงปู่หลวงตานั่นโลด เฮาเคารพแนวใด มันก็ว่าไปโลด ขอหลักการให้ฟังซื่อเด้อ นั่นแหละ นี่ก็ตอบคำถามของคนถามว่า ผมปรารถนาพุทธภูมิเด้ โพธิญาณเด้ ผมอยากเป็นพุทธเจ้าเด้ แต่ผมบวช ผมปฏิบัตินี่ ผมสิบรรลุคราวเดียวว่าซั่น โอ้ย คิดผิด เอาใหม่ ตั้งใจเฮ็ดใหม่ ยิ่งจะบวชสืบศาสนา ศาสนานี่สืบโดยบุคคล ถ้าบ่มีบุคคลสืบมาได้ มันก็มาบ่ได้ดอก มันก็เหลือแต่ตำรา หรือศาสนาอื่นๆ ที่มันมีมาก่อนนั้น มันลืมไปแล้ว มันลืมไปแล้วเด้ มันบ่มีผู้ใดเอามากล่าวได้เลยเด้ และถ้าเจ้าจะเรียกว่าบารมีที่เร่งรัดตัวเองให้มันเพิ่มพอกพูนขึ้น เจ้าก็บวชตั๊ว เจ้าก็เป็นศาสนบุคคล เป็นคนผู้หนึ่งตั๊ว ในการที่เผยแผ่ธรรมะออกไป แต่ตัวเองต้องปฏิบัติซะก่อนเด้ จำเอาส่ำใดส่วนหนึ่งก็สอนได้อยู่ดอก ถ้าบ่ผิดเพี้ยนออกจากพระไตรปิฎกนะ ก็สอนได้อยู่ นั่นแหละ จากเร่งรัดเด้อ แล้วก็เฮ็ดทุกอย่าง บ่แม่นแค่ว่าสิย้านแต่ของบรรลุอรหันต์ บ่แม่นย้านบรรลุอรหันต์เด้อ เอาใหม่ คิดใหม่ นั่นแหละ สำหรับก็ โอ้ย มันบ่ธรรมดาเด้ ความสละตัวเอง กว่าสิได้รับพุทธพยากรณ์หลายๆ อย่างในความจริงที่ผ่านมา ที่บ่มีในบันทึกก็มี มีในบันทึกก็มี มันพอแฮงอยู่เด้ ในห้วงน้ำที่มองไม่เห็นฝั่ง ท่านสามารถที่จะข้ามไปโดยลำพังกายของท่านได้หรือไม่ ส่วนพวกเขาเจ้าบ่ลังเล โดดไปเลยเด้ มันธรรมดาเด้ โดดไปเลย จักฝั่งอยู่ไส ส่วนผู้นั้นยึกยักยึกยัก เนี่ย พวกยึกยักยึกยัก อันที่สอง บัดนี้ ท่านสามารถที่จะผ่าเปลวเพลิง ลุยไฟ อันเต็มไปด้วยกรวดแก้ว สารพัด ที่เป็นของมีคมต่างๆ ได้หรือไม่ ส่วนผู้บ่ลังเลนี่ เด็ดเดี่ยวคักแล้วนะ แล่นเลย บ่ได้สนใจว่าไฟสิไหม้สิฮ้อน บ่ได้เกี่ยวกันเลย แม้ชีวิตนี้ก็ให้แล้ว ใช่บ่ล่ะ เลยตายไปแล้วนั่น ส่วนผู้ยังยึกยักยึกยักอยู่นั่นนะ ส่วนผู้อัน ผมย้านผมบ่รู้นั่น เขาเอิ้นยึกยัก นั่นแหละ อันที่สามที่ผมอุกอังหลาย เป็นชาติชีวิตจริงเด้ อันที่สาม มารดาบิดาน้องสาว น้องชาย ถูกโจรนั่นฆ่าตายหมดครอบครัว แม้ภรรยาอันเป็นที่รักก็ถูกฆ่าตาย แม้นบุตรอันเป็นที่รักทั้งหญิงทั้งชายก็ถูกฆ่าตาย ท่านสามารถที่จะให้อภัยบุคคลเช่นนั้นได้หรือไม่ โอ้ย มันบ่ได้แล้วกูนี่เนาะ กูฆ่ามึงก่อน บ่ได้แล้วกูนี่ว่า กูต้องฆ่ามึงก่อน ก่อนมึงจะฆ่าพ่อฆ่าแม่ฆ่าลูกฆ่าเมียกูเนาะ ธรรมดาเลย นั่นแหละ ท่านสามารถที่จะวางจิตให้เป็นกลางในสังขารเหล่านี้ ในสิ่งทั้งหลายเหล่านี้ได้หรือไม่ ผู้เขาเจ้า แม้นท่านทั้งหลายเหล่านี้ก็ร่วมเสียสละกับเรา แต่ละทำให้บุคคลอีกจำนวนนับประมาณไม่ได้ ได้ข้ามพ้นโอฆะไปกับเราได้ พวกนี้สิมีในใจแบบนี้ แม้ชีวิตแห่งเราเองก็ยังให้ได้ ภาษาอะไรกับเรื่องเขานี้ เขาเจ้าตัดสินใจเด็ดขาด เด็ดขาดเลย พวกนี้บ่ลังเลเลย นั่นแหละ นี่แหละ อันตัวสุดท้าย ตัวมันหนัก จักว่าล่ะ ส่ำโดดลงไปในน้ำเพื่อสิลอยข้ามไปแม้บ่ถึงฝั่งนี่ สบาย จะสายชีวิตเดียวเจ้าของหนึ่ง แล่นลุยเพลิงไป ที่เต็มไปด้วยขวากหนามและเศษเกล็ดแก้ว สบาย สาผู้เดียว ตัวนี้ติ โจรนั่นมาฆ่าพ่อเฮา ฆ่าแม่เฮา ซึ่งอันเป็นที่รักของเฮาสุดขีด ที่เขารักที่เคารพของเฮาสุดขีดอยู่แล้ว ได้มาฆ่าลูกหญิงกำลังน่ารัก ฆ่าลูกชายกำลังน่ารัก พอดีอู้อู้อะอะนี่แหม จักว่าล่ะ จัก 2 ปีเป็นสิแหม จั่งซี้แล้ว บัดนี้มาข่มขืนเมียเฮาแล้วฆ่าเมียเฮาอีก ท่านสามารถที่จะอภัยให้กับบุคโจรเหล่านั้น ท่านนั้นได้หรือไม่ ตลอดถึงว่าบ่แม่นแค่นั้นเด้บัดนี้ และโจรเหล่านั้นกำลังตกอยู่ในทุกข์ยากและลำบาก ท่านสามารถจักยื่นมือเข้าไปช่วยบุคคลผู้เช่นนั้นได้หรือไม่ นั่นแหละ โอ้ ต้องทำได้เด้ จึงจะผ่าน เข้าใจบ่ล่ะ ถ้าทำบ่ได้มันก็บ่ผ่านแล้ว เฮานี่บ่ได้แม่งแล้ว กูฆ่าแม่งก่อนเด้กูนี่เนาะ เนาะ ตัดสินเฮา ฆ่าก่อนเด้กู มากวนกูมื้อนี้คือกันเด้กู พอฆ่ากูก็ฆ่าคือเก่าเด้กู กูบ่ได้บรรลุหยังแหม นั่นแหละ ผู้ใดเข้ามาโดยบ่ได้มาบำเพ็ญสาธารณกุศลประโยชน์ หรือเข้ามาโดยบ่มีหนังสือแจ้ง เข้ามาโดยใช้อำนาจว่าเจ้าของเป็นข้าราชการ เฮ็ดหยังก็ได้ทุกอย่าง บ่ได้ยอมรับสถานที่นี้เป็นสถานที่ส่วนบุคคล เป็นสถานที่บำเพ็ญประโยชน์ เป็นที่รองรับพระสัทธรรม เป็นธรรมเด้ สิโกโดแกเดเข้ามาคือเก่าบ่ได้เด้บาดนี้ ดีตัวมันมีคนไทบ้านรองรับไว้ซื่อๆ เพราะเขาฮู้จักเฮาอยู่ ว่าซั่น ยิงแม่งโลด บ่ได้สะออนผู้ใดเด้ ตายก็ตายตั๊ว งึดหยังภาษาชีวิตซื่อๆ ตายมานี่ก็ขี้ดินที่ปั้นอยู่นี่มันน้อยกว่ากระดูกเฮาที่ตายหั่นตั๊ว สี่โลกพุ้น บ่ได้ว่าแต่โลกเดียว เลือดที่หลั่งไหลออกไปหลายกว่าน้ำในทะเลทั้งสี่อีก ดวงตาที่บริจาคไปหลายกว่าดวงดาวบนท้องฟ้าอีก ภาษาส่ำสิตายเพื่อผู้อื่นส่ำนี้กระจอก จักว่าล่ะ มีความหมายแม่งหยัง นั่นแหละ แต่ตายแล้วมีคนเกิดเป็นเฮาอีกตั้งหลายคน มันสิบ่ดีกว่าบ่วะ เนาะ เข้าใจบ่บุญแล้ว บ่เข้าใจกะซ่างแนวหมู่นี้ จักบ่ มีเนติ มีแบบอย่างให้เอาอย่าง ปีเป็นร้อยเป็นพันเป็นแสน มันสิบ่ดีกว่าบ่นะ นั่นแหละ กูสงสารอยู่แล้ว แต่ว่าป่าไม้ ไล่พระออกจากป่าแต่ละทีแต่ละที กูทั้งสูนอยู่แล้ว แลกกันโลดเด้อกับชีวิต นั่นแหละ พุทธเจ้าเพิ่นทำนายไปถืกเบิดแล้วล่ะ อิหยังก็เลย คิดอยากมาว่าจั่งใด คิดอยากไปยืนอยู่ไส สิอยากเข้าไสก็เข้าได้ มันมีเจ้าของแล้ว มันมีเจ้าหน้าที่รักษาอยู่นี่อยู่แล้ว ก็ติดต่อพนักงานเขา หรือแอดมินเขาซะก่อนตั๊ว ทะเลอทะเลอทะเลอมาวัดหาแม่งบ่ มาวัดอยู่นี่ สูคือบ่ไปวัดอยู่หนทางพุ้น เจาะจงแต่ของกูนี่บ่ เนาะ โอ้ย ดูเขาอีห่าเอ้ย เว้าไปแล้วต้องได้ศูนย์ขึ้นรถเด้ ใครตัวบ่เมี้ยนก่อนเลย นั่นแหละ หาเรื่องแต่กูนี่แหละ แต่ก็ดีคือกันนะ คนกูจั่งกล้า กูมันเลยกล้าไปแล้ว จักว่าล่ะ เขาจั่งมีปัญญานะ ปัญญากล้าตัดสินใจ มีความทุ่มเทเด็ดเดี่ยวตั๊ว แต่เป็นผู้ชายจั่งว่าสิถืกตีนก็บ่ฮู้ แต่ว่าเฮาบ่รังแกผู้หญิง เฮารักผู้หญิง ถ้าผู้ชายเฮาก็รักแต่เอามาบวช คนละแบบกัน นั่นแหละ เตรียมตัวไว้โลดเฮา มารักษากัน มาหาเรื่องอีกแล้ว มาหาเรื่องอีกแล้วเด้อ ไปเอาปืนยาว M16 โลด มาไว้โลดบาดนี่ นะ ตาสิน เอาก็ตาสินแล้ว ลาวจั่งใจ ลาวพร้อมที่สิลุยสิตาย แต่ว่าลาวซังเมียลาว ลาวอยากตายหนีปะเมียลาวอยู่ ซังบรรดา ได้มากกะซ่าง แต่บ่บอก เหมือนแมงโลด สาบ่มีประโยชน์ดอก สาหันหาเลี้ยงลูกเลี้ยงเมีย หากินหาอยู่แต่ตัวเองหนึ่งดอก พวกเรียนสูงๆ นี่ เวลาทำชั่วช้าสารเลวนี่ ทำได้หนัก ทำได้หลาย ทำได้อย่างแยบคาย ได้แยบยล ทำได้เอาอำนาจบาตรใหญ่มาอ้างเด้ บ่มีคุณธรรมน่ะ บ่บาป เข้าใจบ่ล่ะ คนที่บ่มีคุณธรรมอีหยังนั่น บ่บาปดอก ส่ำกันล่ะกับยุง มันบ่มีขาส่ำไก่ดอก เอาพวกจั่งซี้ไปแผ่ขายไว้นำตลาดกับไก่ เอ้า ไผสิซื้อหยังวะ ซื้อไก่พุ้นเด้เนาะ แม่นบ่ล่ะ แถมซ้ำเอาเงินให้ เอานี่ ถิ่มใส่ซากศพนั่นไว้ จะเอาศพนี่ไปได้ 5,000 เอาไปนำทั้งเงิน 5,000 นั่น ส่วนไก่นั่นกิโลละ 100 กูซื้อไก่ไปแล้วเนาะ นั่นแหละ อย่าลืมว่า คนหรือมนุษย์นี่ที่ประเสริฐ ก็คือคนที่มีคุณธรรม คนที่มีเมตตา คนที่ช่วยเหลือบุคคลผู้อื่นได้ โดยไม่หวังสิ่งใดตอบแทน นั่นจึงเรียกว่าเป็นคนที่มีคุณค่า บ่ได้อยู่ที่ชาติตระกูล เกิดในตระกูลสูงร่ำลือว่าเป็นตระกูลดี เป็นเศรษฐีนะ บ่ได้อยู่ที่ว่าเรียนสูง บ่ได้อยู่ที่ว่ามียศถาบรรดาศักดิ์ ตำแหน่ง และอำนาจใดทั้งสิ้น สู้อำนาจกรรมบ่ได้ สู้อำนาจแห่งธรรมบ่ได้ นั่นแหละ เฮาจึงให้ค่าของธรรมะ เฮานี่บูชาธรรม ธรรมนี่เป็นใหญ่สูงสุด ตายเพื่อธรรม ปฏิบัติธรรม รับใช้ธรรม ส่งต่อธรรม ตายเพื่อธรรมเด้ อันอื่นๆ บ่ได้มีคุณค่าสำหรับเฮาเด้ นั่นแหละ บ่มีเลย ถ้าคนบ่มีคุณธรรม เราจะไปหวังว่าตัวเองจะมีค่า จะไปให้ค่า นั่นแหละ เจ้าสิยศถาบรรดาศักดิ์หยังกะซ่าง คนเรานี่จะเคารพนับถือกัน รักกัน เป็นห่วงเป็นใยซึ่งกันและกัน จริงๆ แล้วก็ เพราะความมีคุณธรรม ช่วยเหลือกัน แบ่งปันกัน โดยไม่หวังสิ่งใดตอบแทน แม่นสิไปอยู่ที่แห่งใดก็ซ่าง คุณธรรมความดีนั่นแหละ สิเป็นที่เครื่องระลึกนึกถึงกัน แต่ว่าคนที่มียศถาบรรดาศักดิ์อำนาจ บัดนี้ ข่มเหงลูกน้อง เอาเปรียบลูกน้อง รังแกหมู่ประชาชนต่างๆ เอาเปรียบเขา ลักษณะนี้ไม่มีคุณธรรม ผู้ใดเฮ็ดอิหยังก็ไม่บาป เอาโลด เหมือนกันล่ะกับเฮาฆ่าสัตว์ร้าย เพื่อให้ผู้อื่นอยู่ดี เข้าใจบ่ล่ะ คนจั่งซั้นบ่ได้มีค่าหยังดอก ตัวมันเองมันยังบ่สามารถเฮ็ดตัวเองมันมีค่าได้ สิไปย้านแม่งหยัง มันสิเอาหยังมามีค่าเนาะ คนที่ช่วยเหลือผู้อื่นโดยไม่หวังสิ่งใดตอบแทนนะ นั่นแหละคือคนที่มีค่า แม้นสิเป็นคนยากจนก็ช่างนะ ภิกษุนักบวชก็ดี เณรสามเณรหรือปุถุชนคนทั่วไปก็ตาม พวกนี้เป็นคนที่มีคุณธรรม ธรรมก็ต้องรักษาผู้ประพฤติธรรม บ่แม่นอำนาจ บ่แม่นกฎหมาย นักกฎหมายแหละเป็นนักโกงคัก นั่นแหละ โกงพวกนี้ เอาเปรียบนะ มันเจ้าสิเป็นตำรวจยศใดก็ซ่าง ถ้าบ่มีคุณธรรมล่ะนะ ถ้ายังมีคุณธรรม ตัวนั้นแหละสิรักษาให้เจ้าแคล้วคลาดปลอดภัยของเจ้าเอง ขาเจ้า แขนขาเจ้าก็สิบ่พิการ หรือบ่ตายจากอิหยังที่เป็นนั่นน่ะ เหมือนหมดอายุเอาเองดอก ถ้าคนบ่มีคุณธรรม กินเหล้ามากๆ แล้วโกงได้หลาย รถล้มแขนขาหักขาด แต่ว่าบ่ตาย หรือว่าหลังเกษียณออกไปแล้ว บางพวกนี่เป็นอัมพฤกษ์อัมพาตจั่งซี้เด้ ลูกเต้าเหล่าหลานรังแกเอาคืนเบิด นั่นแหละ มันก็กรรมสนองกันแบบนั้น อกุศลกรรมให้ผล ตอนมันแข็งแรงดีอยู่ ตอนมันมีอำนาจ มันบ่ได้คิดถึงความลำบากยากแค้นของผู้อื่นเด้ รังแกเขา ว่าแต่กูได้เป็นดีมีเป็นพอ ไผสิตายก็ช่างแม่มัน บ่ได้ พวกนี้ นั่นแหละ พวกจั่งซี้บ่มีประโยชน์ ยุงนี่บ่มีประโยชน์สำหรับคนเด้ เนาะ พวกยุงเขาก็มีส่ำกันล่ะกับยุง เดียดดาด คือเฮาตบมันนั่นแหละ จั่งซั้นแหละ มันกัด ก็เป็นจั่งซั้นแหละ เหมือนกับยุง เฮาให้ค่าแค่ยุงเด้ รวยปานใดก็ซ่างเด้ เฮาให้ค่าแค่ยุงนั่นแหละ แต่ว่าถ้าคนจนมักช่วยเหลือบุคคลผู้อื่น เป็นคนซื่อ เป็นคนตรง จั่งซี้ โดนนั้นมีค่าสูงเด้ นั่นแหละ เฮ็ดจั่งใดก็ตายเท่ากันอยู่แล้ว แต่ว่าตายแล้ว ตายสิไปเกิดเป็นคนอีก หรือสิเป็นเทวดาอินทร์พรหมไป นี่ต่างหาก แต่คนรวยๆ นั่นน่ะ แต่รวยๆ เลวๆ นั่นน่ะ ตายแล้วหมดค่า ราคาแห่งความเป็นคน ลงนรก พวกนี้ เดี๋ยวจึงบอกย้ำเตือนอยู่เรื่อยๆ พวกเจ้าระวังเด้อ เป็นชาตินี้ เป็นเศรษฐีในเมืองคน แต่ท่านจะไปทุกข์ทนยากจนในเมืองผี จักว่าล่ะ ให้มึงเก่งโลด มึงเก่งคำใดว่ามึงหนีบ่พ้นกรรมตัวนั้นดอก หนีบ่พ้นอกุศลกรรมดอกที่เฮ็ดไว้นั่นนะ นั่นแหละ เฮาจึงบ่งึด บ่ย้านไผ สุว่ามาสู้กันเนี่ย ฮู้อยู่ว่าสู้เขาบ่ได้ กูกัดหูเอาก็ได้วะ ได้ดึงผมมันออกน้อยๆ ก็เอา จั่งซั้นแล้ว นั่นแหละ การทำเพื่อบุคคลผู้อื่นโดยไม่หวังสิ่งใดตอบแทน นั่นแหละ คุณค่าอันสูงสุดของคำว่าผู้ประเสริฐก็เลย กับผู้จั่งซั้นแหละ ผู้ที่ประเสริฐสูงสุด จักหาบุคคลที่เสียสละเพื่อผู้อื่นได้ตลอดแม้กระทั่งชีวิตตนเอง ไม่รู้จะหาได้ในจำนวนบุคคลอีกเท่าไหร่ จักว่าไง ก็คิดเบิ่งเด้อ พระพุทธเจ้าเฮานี่ สี่อสงไขยแสนมหากัป มีพระพุทธเจ้าผู้เดียว นี่ จักมาเป็นพระพุทธเจ้าเฮานี่ผู้เดียว แล้วคนบักหลายๆ ในอสงไขยแต่ละอสงไขย ในหนึ่ง ในสอง ในสาม ในสี่ และแสนมหากัป นี่แหม มีผู้เดียวนี่แหม นั่นแหละ เป็นตาเงิดบ่ล่ะ นั่นแหละ บัดนี้คนหลายๆ นี่ สัตว์หลายๆ นั่น มันอยู่ไสล่ะ นั่นแหละ 100 คนสิหาคนกล้าได้อยู่เพียงผู้หนึ่งอยู่บ่ คนกล้าเนี่ยบ่ได้เกี่ยวกับว่าดีหรือบ่ดีเด้ กล้าบ้าบิ่น กล้าดีก็มี กล้าเลวก็มีเด้ นั่นแหละ ใน 1,000 คนสิหาคนจริง คนนั้นมีสัจจะนะ จักสิได้เท่าใด ในเสียจัก ในอาจจะหาได้อยู่สักเพียงหนึ่งคนจั่งซี้แหม นั่นแหละ แต่ว่าในจำนวนคนไม่รู้จะหา ในจำนวนคนเท่าไหร่ จึงจะหาบุคคลผู้เสียสละเพื่อผู้อื่นได้ เท่าไหร่นี่มันนับบ่ได้เด้ เดี๋ยวคิดเบิ่งเอาโลดไป สี่อสงไขยนี่มีพระพุทธเจ้าผู้เดียวสูงสุด และเพิ่น ผู้นำก่อนหมู่ จั่งมีผู้ตาม คือนางพิมพา จั่งมีผู้ตามเขาอีก คือพระราหุล จั่งมีผู้ตามเขาอีก คือพ่อกับแม่ก็เสียสละไปทางนี้ พ่อแม่เพิ่นก็เสียสละทางนี้ ทางเป็นพุทธมารดา พุทธบิดา คู่บารมี หมายถึงนางพิมพา ก็เสียสละตัวเอง ยอมถูกขาย ยอมถูกฆ่า ยอมถูกให้ทาน เพื่อพระโพธิญาณของพระโพธิสัตว์เนี่ย มันธรรมดาเด้ ลูกผู้เต็มใจให้ทานตัวเอง คือพระราหุล ชาลี ในชาติที่เป็นชาลี แน่ บัดนี้นางอุบลวรรณา หรือว่านางกัณหา เคียดพ่อเด้ ว่าพ่อเอาแต่ใจ มาแล้ว จั่งซั้นแล้ว แต่ว่าส่วนพระราหุลหรือชาลี ดีใจ ภูมิใจสิได้เฮ็ดแบบนี้ร่วมกันกับพ่อ หู มันเกิดยากก็ได้พุทธศาสนา มันบ่ธรรมดาเด้ สิ่งที่เกิดขึ้นได้ยากเว้ย ในพุทธศาสนา ในหนทางของผู้รู้ตามความเป็นจริง พุทธศาสนธรรม พุทธธรรม ยากก็ยังไง มีพุทธเจ้าก่อน ผู้ที่สองคือนางพิมพา สองพระองค์นี่แหละ เสียสละสูงสุดล่ะ สิสงไขยนำกันนั่นแหละ นั่นแหละ ผู้รองลงมาก็จั่งมาเป็นลูกเด้ นี่ มีแต่รุ่นหัวใจมันเลยเด้ ผู้รองลงมาเป็นลูกนะ ยอมเอาชีวิตแลก ทั้งให้เขาทานเจ้าของก็ได้ เขาฆ่าก็เขาเอาไปแลกกับอย่างอื่นก็ได้ ได้ทั้งเบิด ผู้เมียก็คือกันเด้ คู่บารมีเพิ่นว่า แล้วก็เป็นคนที่หนักแน่นและมั่นคงพร้อมเด้ บ่ธรรมดาเด้ เสมอต้นเสมอปลาย แม้ว่าบางชาติกายจะไม่ได้อยู่ด้วยกัน แต่มีความผูกพันและสัมพันธ์ ใจมันสิอาลัยหากันเด้ มันสิมีอยู่สิ่งหนึ่งเหมือนเรารอบุคคลผู้ใดผู้หนึ่ง บ่ว่าหญิงบ่ว่าชาย มันสิมีอยู่ นั่นแหละ เป็นจั่งซั้นแหละ นั่นแหละ โอ้ย ธรรมดาบ่ เอ้ย ถ้าสิถามเรื่องแนวจั่งซี้ คือเพิ่นถามว่า ผมต้องหาคู่บารมีไหม เพิ่นก็ถามอยู่เด้ บ่ต้องไปหามันดอก มันมีอยู่ มันมีอยู่ แล้วเราจะรู้ได้ยังไง เฮ็ดไปเถอะ เพิ่นสำเร็จแล้ว เพิ่นมาเว้าทีหลังดอกอันนั้น อยู่นี่เจ้าก็แข่งขันกันทำดี แต่ว่าบ่ได้เอาดี แต่ว่าหังแข่งขันกันทำดี ผู้ใดสมควรแก่การกระทำ ศรัทธา ปัญญา ศรัทธา จาคะ ปัญญา และศีล มันเข้าสูงสุดในจุดเดียวกันได้ มันก็เป็นเองนั่นแหละ อันซ้ำอันเงือกงักงัก เพราะอันบ่เสมอต้นเสมอปลาย บ่มีทาง มันสิเป็นคือจินตมาวิการ มันสิเป็นคือนาง อันนั้นแหละ หลายคนอยู่ดอก บอกแต่ผู้มันหนัก ผู้เด่นสูบ คือจินตมาวิการนี่ นั่นแหละ โอ้ ใจมันเสียสละอีกดีเด้ ผู้หญิงก็เลย ชาติที่เพิ่นเป็นพระวิทูลบัณฑิตนะ เพิ่นมีเมีย 1,000 พุ้นเด้ เมีย 1,000 วิทูลบัณฑิต ได้ลูกสาว 1,000 ได้ลูกชายอีก 1,000 ได้ลูกเขย 1,000 ได้ลูกใภ้อีก 1,000 มีนางแม่ใหญ่พิมพานี่เด้ เป็นเมียใหญ่เมียเอก ใจกว้างได้แบบนั้นบ่ล่ะ ไผก็ดี พวกผู้หญิงก็ดี มันต้องสมบูรณ์แบบอีหลีเด้ สิไปหาผู้หญิงจั่งซั้น ไปหาไสเนาะ จั่งซั้นแล้ว มันใจกว้างอีหลีเด้ จั่งสิเป็นไปได้นะ นั่นแหละ เพิ่นก็เอาไปนี่ บ่แม่นว่าเพิ่นเอา เพราะว่าเพิ่นเป็นผู้มีมากด้วยตัณหาราคะเด้ เพิ่นเข้าถึงคำว่าเมตตา แต่ว่าคนเฮาน่ะ เพิ่นก็บ่ได้บังคับข่มเหงเอาไผดอก ไผก็อยากแล่นพึ่งพาบุคคลที่มีความร่ำรวย มีชีวิตดีเป็นอยู่ เขาเจ้าก็ยอมตนเองเอาดอก แหละ เขายอมเอาเองเด้ บ่แม่นบังคับ บ่แม่นข่มเหงเด้ ยอมเอาเอง นั่นแล้ว ชาตินั้นก็เป็นตะเลโตนคือหยังเด้ล่ะ ปุณณยักษ์ หลานพระอินทร์ อยากได้เมีย ปุณ ลูกสาวอันพญานาคทัตตรัฐะหยังพุ้นล่ะ ทำลายเพิ่นธรรมดาวะ อดทนคือหยัง ยิ่งยวดด้วยทาน ยิ่งยวดด้วยศีล ด้วยปัญญาวิริยะ คือสมบูรณ์แบบเลยเด้ ทางนั้นก็เลย บ่แม่นเฮ็ดแต่อย่างเดียวเด้ ในวิทูรบัณฑิตก็ดี แต่สิบอกให้เด้อ พวกเฮาอยู่ในนี่เป็นลูกเป็นหลานเพิ่นเบิดเด้ แต่พวกเฮามันเลว มันเลยมาฮอดพี้เนาะ พวกเฮามันเลวจัก มันบ่ฟังความพ่อแม่ เป็นลูกเป็นหลานเพิ่นเบิด บางคนก็เป็นลูกพุ้นเด้ เฮาก็แม่ตั้งแต่เป็นพันพุ้นเนาะ อันเป็นหลานอีกเด้ บัดจักสิเป็นของลูกไผ่ จักสิของลูกเขยอีกเท่าใดเด้เนาะ เนี่ยไหลมาจั่งซี้แหล้ว นั่นแหละ เพิ่นสิประคองเฮาให้อยู่ในสัมมาทิฏฐิมาเรื่อย ให้ประคองให้เฮาถือเอาธรรมเป็นใหญ่มาเรื่อย นี่แหละ แล้วบางชาติความทุกข์ยากหรือความโลภในชาติที่รวยแล้วก็ตาม เฮ็ดให้ทำผิดไปต่างๆ นานา มันเลยแหวกแนวออก บ่ไปตามทางของนำเพิ่นนะ อุ้ย ก็เกิดโดนปานนั้นเนาะ แต่คำว่าสี่อสงไขยนี่ก็พอแฮงแล้ว อันก่อนหน้านั้นอีกเด้อซั่น อันตอนนึกๆ อยู่ในใจเท่าใด ว่ามันแปดอสงไขยหรือเท่าใด แต่ตอนออกปากอีก ได้รับพุทธพยากรอีกมาสี่ รวมแล้ว 20 ธรรมดาบ่ นั่นแล้ว ขนาดว่าเพิ่นยังยิ่งยวด เพิ่นรัดสั้นบ่แฮงแล้ว เป็นปัญญา ผู้ยิ่งยวดด้วยปัญญา จึงเรียกว่าปัญญาธิกะ เฮ้ย สุขคนที่มันเสียสละเป็นอันเดียวกันได้นี่ มันเกิดยากบ่ซั่น มันเกิดยากก็เด้ พระราหุลก็ต้องเสียสละตนเองมาทุกภพชาติ พระนางพิมพาก็เสียสละตนเอง ขายก็ได้ ฆ่าก็ได้ นี่เพื่อโพธิญาณนำกัน พระราหุลก็เหมือนกัน ขายก็ได้ ฆ่าก็ได้ ผู้เมียเนี่ยก็ขายก็ได้ ฆ่าก็ได้ ตัวเพิ่นเองก็เหมือนกันเด้ ขายก็ได้ ฆ่าก็ได้ ซื่อว่าสามอย่างสิมารวมกันได้ แล้วก็มามีเป็นผู้เป็นพ่อเป็นแม่อีก ผู้เป็นพ่อเป็นแม่อีก นั่นแหละ ยากยาก พวกเฮาปฏิบัติให้มันสมควรแก่ธรรมดีกว่าเนาะ บ่ต้องไปหาหม่องใดอีกดอก หาอยู่ในฮูดังนี่โลด เพิ่นเร่งรัดมาให้บ่แฮงแล้วล่ะ เพิ่นบำเพ็ญมายากขนาดนั้น 20 อสงไขยแล้ว แสนกัป ได้รับรัตถพยากรสี่ อีกอันนั้นก็ว่าออกปากมั่งก็เท่าใดละ 10 กว่า 10 16 อย่างนี้ละ เป็น 16 8 บวก 8 เป็น 16 อย่างละ 8 ละ 8 มา จั่งมาบวกอีก 4 อย่างนี้ละ ลืมละ ชาติที่เป็นมโหสถ โอ้ย ยิ่งยวดด้วยปัญญาพร้อม ชาติที่เพิ่นเว้าได้ตอนเกิด เป็นมโหสถแน่ ออกมาแล้วเว้าได้ เว้านำแม่ได้ ชาติที่สองก็มาตอนนี้ ตอนที่เป็นพระเวสสันดร ยิ่งยวดด้วยทานบารมี ยิ่งยวดเบิดทุกอย่างล่ะ บ่แม่นแต่ทานบารมี ทานลูกทานเมียได้ เอิ้นว่ายิ่งยวดนี่ เขาเจ้ายกอย่างตัวอย่างแบบนั้นนะ ชาติที่เป็นพระมโหสถ พ่อเพิ่นป่วยเป็นโรคปวดหัวมาตลอด เพิ่นออกมาแล้วพระอินทร์ก็เลยเอาแท่งยาน่ะมากำใส่มือให้ แม่ก็เลยถาม โอ้ เจ้าได้หยังมานำลูก ว่าซั่นนะ ยาตัวแม่ ว่าซั่น พ่อปวดหัว เอาไปฝนๆ แตะๆ ซื่อๆ มันก็เซาดอก ว่าซั่น เลยได้ชื่อว่ามโหสถ มโหสถแปลว่ายา นั่นแหละ เอาไปฝนใส่น้ำใส่โอ่งไว้บัดนี้ ผู้ใดเป็นโรคนั้นโรคนี้มาก็มากิน มาอาบมัน เซาไปอย่างนี้แหละ ไม่ ยามันก็เบิดเป็นเด้เนาะ นั่นแหละ เป็นชาติที่หนึ่ง พอจำได้ แล้วก็ชาติที่เป็นพระเวสสันดร ออกจากท้องแม่มาแล้วก็แบมือออก แม่ เฮือนเฮามีเงินเท่าใด ว่าซั่น ลูกสิเอาไปเฮ็ดหยัง สิเอาไปทาน ว่าซั่น เลยทานมื้อแรก 1,000 กหาปณะเด้ นี่เกิดอยู่นี่แหละ บ่ได้ไกลดอก เกิดอยู่พระธาตุพนมนี่แหละ เมืองอัน อำเภอเรณูนี่แหละ นั่นแหละ เมืองพระเจ้าสัญชัย เป็นซั่นแหละ บ่โดนเด้นี่ คราวเดียวนึง มันคราวเดียวของสวรรค์นี่แหละ คราวเดียวของอายุทิพย์เด้ เนี่ย ชาติที่เป็นนกขุม นกขุมตะกี้ นกขุมใหญ่เด้ บักใหญ่พี้ เท่าดุมเกวียน โดดเข้ากองไฟให้ฤๅษีกิน นั่น จั่งซั่นแล้ว เฮ็ดได้บ่ล่ะ อันผู้ว่านั่น บางชาติก็เกิดเป็นแล่นเด้ ตัวเหี้ย แล่นเข้ากองไฟให้ฤาษีกิน เป็นไก่แล่นเข้ากองไฟเหมือนกัน หลายชาติอยู่ เป็นกระรอก เป็นกระแต มันนับบ่ได้ดอก ถ้าสิไปไล่เอามาเบิดปานนั้น เฮาตายอีกเท่าใดล้านชาติก็เว้าบ่เบิดของเพิ่น ตัวของเฮาดีกว่า อันนี้เว้าให้ฟังเนี่ยว่าได้ประโยชน์ หรือสิบ่ประโยชน์ก็แล้วแต่กับบุคคลที่ถาม แล้วก็พวกเฮาเองยังความสลดใจให้เกิดขึ้น หมายถึงเพิ่นเฮ็ดมานี่ยากคัก บ่มีผู้ใดกล้าสละชีวิตแบบเพิ่นได้เด้อยู่ในนี้ เอาเบิดในนี่แหละ เนาะ หรือสิฟังอยู่เบิดทั้งเบิดนี่ก็เหมือนกัน นั่นแหล้ว ก็เลยให้พวกเฮามันให้เห็นคุณค่า ให้เห็นคุณของเพิ่น ให้เห็นพุทธคุณ คืออิติปิโสภควานี่แหละ พุทธคุณก็เลยให้เห็นความรู้ทั้งหลายที่สิทำให้เกิดคุณขึ้นมาได้ อันพระศาสดาบำเพ็ญมานี่ มันยาว มันนาน มันไกล มันธรรมดาเด้ บัดนี้ให้เฮาเห็นค่าแล้ว ให้พวกเฮาหันเข้ามาเห็นค่าของใจตัวเอง กว่าพวกเฮาสิบำเพ็ญมาขนาดนี้ คิดเบิ่งเด้อ มันน้อยๆหนึ่งเด้ คน 7,000 ล้านคน 7,000 กว่าล้านคนนี่ มันสิถึงล้านคนบ่ อันนี้นับเข้าถึงพุทธะ เข้าถึงว่าเอาพุทธธรรมสงฆ์เป็นสรณะอันแท้จริง เอาธรรมเป็นใหญ่เป็นแท้จริง 7,000 กว่าล้านกับล้านหนึ่ง ว้าย ปลายเข็มจิ้มท้องฟ้า มันธรรมดาบ่ นั่นแหล้ว นั่นแหล้ว บัดนี้สัตว์อื่นเด้บัดนี้ นี่เอาเฉพาะคน คนที่แม่นสิเป็นชนชาติใดก็ซ่าง บ่เกี่ยวกับศาสนาเลย เมื่อหันเข้ามาแห่งการฝึกการทำอานาปานสติ หรือการทำสมาธิ ก็สามารถรู้เห็นธรรมได้คือกัน เข้าถึงความจริงได้คือกัน ดับทุกข์ได้คือกัน แน่ บ่เกี่ยวกันเลยติ ในคน 7,000 กว่าล้าน เฮาเอาล้านเดียวนี่ บ่ถึงเด้ สิบ่ถึง หมายถึงว่ามีเฉพาะธรรมเป็นใหญ่ หรือมีพระรัตนตรัยอย่างเดียวนี่ บ่ถึง มันอันแยะเดียวอยู่ในเขตเอเชียนี่ก็รวมลงมาว่ามาแน่นหนา ในเฉพาะประเทศไทย ประเทศลาว เขมร พม่านี่ มันน้อยๆหนึ่งได้บัดนี้ จักสิเข้าถึงจริงบ่จริงได้บัดนี้ อาจสิว่านับถือโดยนาม โดยว่า โดยเป็นของอัตลักษณะว่าศาสนาพุทธซื่อๆเด้ บัดนี้พวกภิกษุนักบวช บวชเข้ามาแล้ว ผีสางนางไม้เทวดาอินทร์พรหมทั้งหลาย กูบวงสรวงเบิด กูเฮ็ดพิธีบวงสรวงเบิด มาเล่น บอกฤกษ์บอกงามยามดี เฮ็ดผีเทวดา ปั้นนุ่งปั้นนาค อันนั้นอันนี้ นี่ เห็นบ่นี่ บ้า มันสิพอหมื่นคนบ่เดี๋ยวนี้บัดนี้ เอ้า เขายับเข้ามาเรื่อยๆนี่ มันสิพอหมื่นคนบ่นี่ เบิดโลกนี่เด้บัดนี้ พวกนั้นทั้งแม่ แต่พวกไสยศาสตร์ มนต์แดง มนต์แดง มนต์เขียว มนต์เทาๆ จนว่ามนต์ดำพุ้นล่ะ แต่ว่าประเทศนั้นก็เลย แต่ว่าหลายกว่าหมู่เด้ ประเทศนั้น จั่งใดพวกเฮาก็เกิดแก่เจ็บตาย เป็นเพื่อนเกิดแก่เจ็บตายด้วยกันทั้งหมด เฮาบ่ได้แยกแยะเด้ เฮาบ่มีศัตรูกับไผเด้ แต่ว่าไผสิมาทำลายผู้อื่นน่ะ กูฆ่ามึงได้ก็แล้วกัน แต่ว่าบ่เป็นศัตรู นั่นแหละ มันหลายกว่าหมู่เด้ ในประเทศนั่นแหละ ล้าน บ่แม่นล้านเว้ย 5 ล้านกว่าพุ้นเด้ นั่นแหละ ประมาณพุ้นล่ะ 5 ล้านกว่าคน ประเทศไทยเฮานี่โดยประมาณ 300,000 พม่าหลายกว่าอีก พม่าหลายกว่าอีกเด้อ จีน แล้วก็หยังล่ะ จีนก็หลายกว่าอีก เวียดนามก็มีอยู่ ไทยอยู่ในอันดับที่ 3 หรือที่ 4 นี่แหละ เบิ่งดูนะ 300,000 หนึ่ง แล้วขนาดว่าบวชเข้ามาแล้วนี่ จักมันสิ ปานนี้ เอาในประเทศไทยเฮาเนี่ย บ่ว่าสิเป็นธรรมยุตหรือมหานิกาย ธรรมยุตก็ถือผีสางก็มีแหม มหานิกายก็ถือหลายกว่าอีก นั่นแล้ว นั่นแล้ว แล้วมันจุ่มลงนิดหน่อย มันพอหมื่นบ่นอ เดี๋ยวนี้นะ แต่ก็คัดลงมาอีก มันสิพอพันบ่นอนี่แหม ก็เลยเปรียบเทียบ ดุจดังว่าปลายเข็มจิ้มท้องฟ้า พวกสิเข้าถึงธรรมนั่นนะ นั่นแหละ ขนาดนั้นเด้ บ่ธรรมดาเด้ บัดนี้พวกเฮาสิได้ยินได้ฟังนะ ให้เห็นคุณค่า พุทธคุณก็คือคุณค่าของความจริงที่พระศาสดาของเฮาเอง ได้ตรัสรู้ชอบโดยพระองค์เอง และได้นำความจริงมาให้พวกเฮา ชี้ทาง บอกทาง ให้พวกเฮาเดินตาม ถ้าเดินตามพระองค์บอกไว้แล้ว เฮาก็ถึงคือกัน นั่นแหละ บอกว่าพุทธคุณ ธรรมคุณ สังฆคุณ เรียกว่าถือเอาเฉพาะพระรัตนตรัย พุทธธรรมสงฆ์ เฮาก็ยังกับพุทธธรรมสงฆ์อยู่ แต่ว่าเอาแยกย่อยเข้าไปอีก เอาธรรมเป็นใหญ่บัด นั่นแหละ จึงบอกให้พวกเฮานั่นน่ะ เฮามาเห็นแล้ว เฮามาพ้อแล้ว เฮาคือบ่เร่งในตนเอง เร่งนี่ก็บ่แม่นว่าเร่งโดยลักษณะท่าทาง เร่งโดยอันความเพียรกับสติ สติกับความเพียร ครับ เข้ามาอยู่เพียงแค่ลมหายใจมั่ง อยู่กับตามความรู้สึกตัวมั่ง เครื่องเล่นเครื่องอยู่เฮาเยอะแยะมากมาย เฮ็ดกระดาษออกจากผ้ามั่ง เฮ็ดไม้ เฮ็ดก้อนหินก้อนดินออกจากผ้า เฮ็ดไปเฮ็ดมาก็ตัวเองพันเองนั่นเลย หมู่ภิกษุสามเณรเฮานี่ มันออกจากคนละบ่ บอกให้พันผ้า เอาตัวเองพันเข้าไปในผ้าจีวรตัวเอง เฮ็ดเป็นอยู่บ่ล่ะ หลวงตาจอยเฮ็ดได้แล้วบ่ เอาตัวเองพันเข้าไปในผ้า เฮ้ย ว่าหลาย หามึงนี่ พับแบบเดียวกันนะครับ อันนั้นเด้อ เฮาพับ เฮาผ้าสี่เหลี่ยม เฮาพับแม่นบ่ เข้าใจบ่ ผ้าสี่เหลี่ยมเฮาพับ พับเป็นสามเหลี่ยม เข้าใจบ่นี่ ผ้าจีวรเฮาก็พับเป็นสามเหลี่ยมได้ แต่ว่าเฮาเอาเฮาเข้าไปในกลาง กลางก็ดึงผ้ามาคลุมเจ้าของไว้ จิกไว้ก็หมุนพันตัวบัดนี้ เด้อ แต่มันกิ้งออกมาคุรู มันบ่ได้เปิดผ้าแล้ว ก็แสดงว่าดีแล้ว เข้าใจบ่ล่ะ คิดออกบ่เดี๋ยวนี้ มีสมองจักหน่อยบ่นอ หาเรื่องด่าพวกนี้ได้บัดนี้ หลวงตาลักษณ์ เฮ็ดหยังเป็นนำเขาบ่เดี๋ยวนี้ โอ้ย เฒ่าโตโซะอันนี้ แค่นั้นแหละ ตัดตดนั่นแหละ ย้านผีขี้เกียมเด้นี่ ฉายาหลวงตาลักษณ์ อันกลัวผีขี้เกียม ซั่นล่ะ เฮ็ดเล่นไปตอนเป็นเครื่องอยู่ จั่งใดก็ซ่าง จิตพวกเฮานี่ ความคิดพวกเฮานี่สิคิดถึงแต่สิ่งมันเป็นกุศล เลยเอิ้นว่าทรงอารมณ์เป็นกุศล เฮ็ดกระดาษออกจากผ้า เฮ็ดหิน เฮ็ดนั่นเฮ็ดนี่ไป การคืบพระ การคืบเบิ่งพลังจิตตนเอง อธิษฐานจิตใส่ก้อนหิน ใส่ขี้ดังมันก็ได้เบิดตัว เฮายังเอาขี้ดัง เอา มึงคืบมาเบิ่งดู แตะใส่มือเขา คืบบ่ถึงเว้ย เพราะจั่งมันขี้เดียด มันเลยบ่ไปคืบไป มันกึไว้ ซั่นแหละ โอ้ย แนวเล่นหลายกะด้อเนาะ นั่นแหละ เยอะแยะ แต่ก็นำอาการปีติต่างๆ มาเป็นเครื่องปรับธาตุรักษาโรคในกายแห่งตนเอง บ่ว่าสิเป็นปีติภาวนา ปีติให้ร่างกายสั่นเพื่อปรับธาตุปรับโรคตัวเอง พวกใดป่วยดูๆ ก็พากันเฮ็ดเอาดูๆ นั่นแหละเว้ย ใส่ ถ้าอยู่ซื่อๆ เฮ็ดบ่เป็นเลย บ่ฮู้จักองค์ฌาน บ่ชำนาญในองค์ฌาน บ่ฮู้จักว่าปีติของฌานนั้น ฌานนั้น ฌานนั้น หรือปีติของฌานที่หนึ่งก็ซ่างเถาะ ดึงออกมาเพื่อสิเอามาปรับธาตุตัวเอง มันมีตั้งห้าอย่างนั่นแหละ ในเพียงแค่ปฐมฌานนี่หนึ่งเด้ คนที่มันชำนาญในการเข้าการออกในการทรง มันบ่ยากเด้ เฮาปล่อยมันโยกมันก็โยกบ่ได้นี่ ให้โยกอีหลีเด้ บ่แม่นให้เฮาเฮ็ดเอาเด้ ผู้ใดเฮ็ดเป็นสิรู้จักดอก มันก็โยกบ่ได้ล่ะ ถ้าปล่อยมันหน้ามันก็ไปหน้ามาหลังโลดเด้ แขนนะ ว่าแต่จับขึ้นมันก็สั่นก็สั่นเด้ แต่เฮาปล่อยแหม แล้วเฮาควบคุมมันไว้ จิตทรงฌาน จักบ่ มันสิอยู่ในองค์ฌานตลอด จิตนี่ มันบ่ออกไปทางอื่น มันก็เป็นทันทีเลยโลดแหละ สิปล่อยมันลอยมันก็ลอยโลดแล้ว สิปล่อยมันขนลุกมันก็วือขึ้นมาเลยเด้ล่ะ เนี่ย บ่ซั่นสิบอกว่า พวกเจ้าอย่าข้ามขั้นเด้อนะ ให้ชำนาญในปฐมฌานซะก่อน ยืนก็เฮ็ดเป็นวิตกวิจารปีติ ยืนก็รู้ลมหายใจกับอาการปีติ อย่างใดอย่างหนึ่งได้ อย่างใดอย่างหนึ่ง บ่ว่าสิขนลุกขนพองสยองเกล้า บ่ว่าสิปลื้มจิตจุกอกน้ำตาไหล บ่ว่าสิเป็นผรณาปีติ มีอาการโยกสั่นส่าย บ่ว่าสิเป็นโอกกันติกาปีติ มีแสงสว่างเกิดขึ้น หรือเห็นนิมิตนั่นนี่ต่างๆ บ่ว่าสิเป็นอุพเพงคาปีติ เหมือนดุจดังว่ากายลอยขึ้น หรือลอยขึ้นจั่งซี้ ดึงออกมาใส่ทันที ทันทีเลยนั่นน่ะ ได้ทั้งนั้น เฮาปล่อยมันเป็น มันเป็นโลดเด้ เพียงแต่ว่าเฮาบ่ปล่อยมันซื่อๆ เอิ้นจิตทรงฌาน อยู่จั่งซี้ได้ตลอด นึกปั๊บเป็นปั๊บ บ่แม่นคิดเอาเด้ เอาความรู้สึกกันพุ้นเลยเด้ นั่นแหละ จั่งว่าฝึกเล่นอยู่นี่ มันสิไปไสวะ ยืนก็เป็นแล้ว ชำนาญแล้ว ยืน เดินก็ชำนาญ นั่งก็ชำนาญ นอนก็ชำนาญ เนี่ย สิดึงตัวใดตัวหนึ่งออกมาใส่ก็ได้ทั้งเบิดตั๊ว ของเล่นหลายอันหลายอย่าง มีแต่พากันเว้าดอก คาดคะเนดนเดาเอา จั่งซั้นจั่งซี้ เว้าไป เฮ็ดบ่เป็น เนาะ พวกขี้คุย จั่งซั้นแหละ พวกบ่ฝึกตนเองมันสิไปฮู้จักหยัง ฝึกตนเองเป็นเอาเองล่ะ โอ้โห เป็นที่อัศจรรย์คือหยังอยู่ตั๊ว ยังสิอัศจรรย์เท่ากับจิตบ่ ยิ่งเวลามันสงบของมันเป็นอัปปนาฌาน อัปปนาสมาธินี่ เอ้ย ไอ้ความว่างนั่นเว้าก็บ่ถืก จักสิเว้าว่าจั่งใด ที่เพิ่นว่ามีแสงสว่าง สว่างมากแจ้ง บ่แม่นแสงสว่างลักษณะมีดวงอาทิตย์ มีหลอดไฟหรือดวงจันทร์ เป็นความโล่งกว้าง สว่างแบบไร้เงา บ่มีจุด ไม่มีต่อมแหม บ่มีอิหยังที่ปนเปื้อนอยู่ในหั้นเลย ออกมาจั่งเว้าได้จั่งซี้ บัดนี้เฮาเฮ็ดโดยทั้งๆ ที่เฮาบ่ต้องไปเข้าแบบนั้น มันก็ได้คือกัน ว่างจากสิ่งที่มีไปเลยพุ้นน่ะ อุ้ย ศูนย์ได้บาด ศูนย์ได้บาด ของพอส่ำนี้หนึ่งเขาเฮ็ดบ่นานเด้ พวกมื้อนี้ เดือนหนึ่งก็ถือว่าโดนแล้วเด้ บวชนี่ ของมื้อนี้เฮ็ดบ่เป็น เดือนหนึ่ง บวชเดือนหนึ่งก็ถือว่าโดนแล้วเด้ เนาะ เฮาบ่ได้ไปวุ่นวายกับการทำมาหากินอิหยัง เฮาหาขอทานกินแล้วก็แล้วตั๊ว แม่นบ่ซั่น ผู้อื่นเขาเจ้ายังอยากอาศัยบุญกุศลอันอื่น พอได้ให้ทงให้ทานอยู่ รักษาศีลอยู่ ของเฮานั่น เพ่งอยู่ในตรงนี้ ศีล สมาธิ ปัญญา รวมกันอยู่ในอานาปานสติ ลมหายใจ มันอยู่ในนี่หนึ่งเด้ล่ะ เฮาบ่ได้ไปหารับจ้างรับบายทางใดเลย อันนี้เนี่ยเขายังวุ่นวายในการหาอยู่หากินอยู่ หากินก็หากินซ้ำตายล่ะ ไผก็เลย เนาะ แต่ละมื้อแต่ละเว็น ตื่นขึ้นมาปุ๊บ คูนคิดแสวงหาความนั่นความนี้ ได้หยังกินน้อมื้อนี้ ถ้าไปตลาด นั่นแต่ก็ตลาดเอาเนาะ นำกลางหมู่บ้านนั่นแหละ ได้หยังกินน้อ โอ้ย นี่ รสปิ้งไก่ อันนี้ไอ้หมกหน่อไม้ ว่า ปิ้งกบ ปิ้งปลา จั่งซี้ละ หาคนก็เอาปลาเป็นน่ะ ปลามา ได้ปลาไปป่น ยายมัก แต่แปลงสั้นแหละ เท่านั้นสิมีหยัง แล้วก็มาคุมลูกเต้าตื่นขึ้นไปโรงเรียน ความนั้นความนี้ ผู้เรียน ป. 1 2 3 4 5 จนฮอด หาเงินส่งลูกส่งหลานเรียน สารพัด บางคนก็ไปโรงเรียน ตายก็มี มาก็มี พิการก็มี โอ้ เนาะ มันมีส่ำนี้บ่ชีวิตน่ะ เกิดมาสืบพันธุ์เนาะ เลี้ยงลูกเลี้ยงหลาน เจ็บไข้ได้ป่วย เบิ่งกันไป จ่มกันไป ด่ากันไป สาปแช่งกันไป ยามใดมึงสิตายนี่ บักห่านี่ อีห่านี่ เนาะ แล้วก็ตายไป ซ่อนี่บ่ เนาะ มันอยู่ไสล่ะจุดหมาย จุดหมายของชีวิตของแต่ละคนน่ะ เกิดมาแค่นี้บ่ หาอยู่หากินสืบพันธุ์กันไป ซ้ำตายนี่บ่ นั่นแล้ว เฮ็ดจั่งใดมันจะออกจากการเวียนว่ายตายเกิดได้ สำหรับนักปฏิบัติสรุปยอดให้ อย่าสรุปความเห็น อย่าลงความเห็น อย่าคิด อย่าไปยืนยันตัดสิน ไม่มีผิด อย่าไปตัดสินว่าผิด อย่าไปตัดสินว่าถูก แม้นเห็นผีสางนางไม้เทวดา อย่าไปให้ความเห็นว่าเป็นผีสางนางไม้เทวดา อย่าลงความเห็นว่าเป็นใดๆ ทั้งสิ้น บ่มีเกิด บ่มีตายก็แล้วกัน ถ้าผู้ใดเข้าถึงตรงนี้ได้ จักบ่ แม่นเห็นผียืนคองจ้องอยู่นี่ น่ารัก น่ารักจังซี่ ก็เห็นซื่อๆ บ่ต้องว่าผี บ่ต้องว่าเทวดา บ่ต้องว่าน่ารัก อยากว่านี่ มันก็บ่มีหญิง บ่มีชาย บ่มีเกิด บ่มีดับ จะไปลงความเห็นใดๆ ทั้งสิ้น บ่มีความผิด บ่มีความถูก เห็นบ่ บ่ยืนยันตัดสินใดๆ ทั้งสิ้นนี่ สิบอกเว้าเรื่อยๆ อยู่เด้ เฮาบ่ยืนยันตัดสิน เฮาบ่ลงความเห็นกับใดๆ ทั้งสิ้น นี่อยู่ระหว่างนี่ จักว่าล่ะ สำหรับพวกนักบวช เห็นแสงวูบๆ วาบๆ มา ก็เพียงแต่บ่ปาก บ่เว้า บ่ไปให้ค่า บ่ไปใส่ความคิดว่ามันคือหยัง และสรุปว่าผิดถูกดีร้าย เท่านี้หนึ่งเด้ล่ะพวกนี้ หรือว่าผีก้องก้อยน่ารักมากนี่แหละ มาหาเฮา จักก็ล่ะ เฮาก็จ๊ะเอ๊ะ แล้วก็แล้วไปตั๊ว พวกนิมิตหลายๆ ก็อย่าไปใส่ความเห็น อย่าไปคิด แล้วสรุปยอดว่า เป็นนั่นเป็นนี่ ได้นั่นได้นี่ เห็นนั่นเห็นนี่ เห็นก็เห็นนั่นล่ะ ได้ยินก็ได้ยินล่ะ กินก็กินนั่นแหละ ต้องละความเห็นทั้งเบิดนี่ ละความเห็นนั่นแหละ บ่คิดนึกปรุงแต่ง มันก็บ่มีผิด บ่มีถูก มันก็บ่มีหญิง บ่มีชาย มันก็ไม่ใช่สัตว์ ไม่ใช่บุคคล เราเขา จิตก็บ่มีที่ตั้ง ไม่มีที่ไป ไม่มีที่มา นั่นแล้ว สั้นแล้ว เกิดอีกก็ไม่ใช่ ไม่เกิดก็ไม่ใช่ มันเป็นหยังเนาะ เอา สมาทาน